morning, everyone. This is Shailija on behalf of Wedding TV, a one-stop solution for the technological wedding. Today, here I am in the auspicious wedding event of Mr. Dr. Rameshwar Rao Jupally's family wedding. He is a great businessman and he is the CEO and the chairman for the Maha Cement and the My Home Group. And he is a great follower of the Chinnajiyar Swami Garu. ప్రస్తుతాన్ని ఇప్పుడు చూస్తే నా మన దగ్గర ఇప్పుడు పవన్ గారు ఉన్నారండి. ఆయన జూపల్లి గారి బాబాయ్ అవుతారు. అదే బాబాయ్ గారి తమ్ముడు కొడుకు సో పవన్ గారు, మీకు జూపల్లి గారి ఫ్యామిలీకి ఉన్న అనుబంధం అంటే ఎప్పుడు? బాబాయ్ గారు అని చెప్పారు ఆల్రెడీ మీరు నాకు ఇంతకుముందే. సో అసలు మీ ఫ్యామిలీ అడగక్కర్లేదు, నేను మీరు చెప్పేయండి అసలు ముందర. చాలా అంటే చాలా సింపుల్గా ఉంటారు. అసలు అంటే ఎంత ఎదిగినా కూడా నేను ఇంత పెద్ద అనే ఇది ఉండదు. అందరికీ చాలా మోటివేట్ చేస్తారు అందరినీ ఎట్లా ఎదగాలనేది కూడా అతని లైఫ్ నుంచి ఎగ్జాంపుల్స్ చెప్తారు. మా అందరికీ చాలా ఇన్స్పిరేషన్. I live in my home Navadipa. So Mr. Jupally, Rameshwar Rao and Mr. Jagpati Rao are my close friends. They have built our building and gave a quality product. So I have been invited to all the marriages of the children. So what is unique about it is in this marriages, in addition to the relatives, all the elders, Veda Pandits, Brahmins and all the people in the village, all are respected. And brought into this fold, and they are given importance. That is one thing unique I found in this man. He is very religious and is a Shishya of this Chinnajiyar Swami. He has done substantial work to propagate the Vaishnavism, and we are very proud to be associated with him and being a part of his company. I'm Sai Kumar. The bonding between me and Jupally family is since a decade. Tell I think almost almost 10 since years. From decades. Oh. Yeah, almost oh. 10 years. Oh. So they are very since they are very down to earth people, mm-hmm. very good people. That's yes. why we can imagine that even in the state of facility, the state of other culture and all. Still, you can remember, you can hear the background of Om Namo Narayana. Exactly. Yeah, so that's there, the simplicity of those people. We like very much. We used to, everybody, even the families also, the family is very nice family. Yes. Because all together they will live and they will be very devotional also. Mm. So in this culture in India, it's required the people like them, such a big family, but they are very simple and very loyal. And very devotional guys. Yeah, yeah, it's a great, great family. He's a great guy. I know him. So, and actually, we recently launched this weddingtv.in channel, and it's a one-stop solution for the technological wedding. We are very close. The only thing I would like to say is, they are such simple, cultured, dignified, and a very, very elegant family. The function is beautiful, and it's a pleasure for us to be here. They have attended all our functions and we are like family to them. We wish the young couple all the best. Thank you. Thank you.
రూపాల గారి ఇంట్లో ఈ పెళ్ళి చాలా ఘనంగా జరిగింది. పెళ్ళికి ఎంతోమంది ఆయనకు ఉన్నటువంటి పరిచయస్తులు అందరూ కూడా దాదాపు పెళ్ళికి వచ్చి దంపతులను దీవించి వెళ్తూ ఉన్నారు. నాకైతే వ్యక్తిగతంగా ఆయనకున్న ఆయనతో ఉన్నటువంటి పరిచయంతో వాళ్ళు ఆ కుటుంబం చాలా ఆధ్యాత్మిక చింతన కలిగిన కుటుంబం. ఈ వివాహం చాలా చక్కగా జరిపారు. దంపతులు నూతన దంపతులకి మా అభినందనలు తెలియజేస్తూ భవిష్యత్తులో వాళ్ళ సంసార జీవితం చాలా బాగుండాలని భగవంతుని ప్రార్థిస్తా ఉన్నాం. సో జూపల్లి ఫ్యామిలీ వాళ్ళకి మాకు మోర్ దెన్ 20 ఇయర్స్ ఆఫ్ అసోసియేషన్. చాలా కల్చర్డ్ లాట్ ఆఫ్ వాల్యూస్ తోటి పెరిగిన పిల్లలు వీళ్ళు. ఆల్ ద బాయ్స్ అండ్ గర్ల్స్, మధు అండ్ యునో ద గర్ల్ ఇస్ గెటింగ్ మ్యారీడ్, ఐ విష్ దెమ్ ఆల్ ద బెస్ట్. చాలా సాంప్రదాయమైన కుటుంబము. వాళ్ళతో అసోసియేషన్ తోటి మా పిల్లలు కూడా చాలా సాంప్రదాయం కల్చర్ నేర్చుకున్నారు. సో ఐఎమ్ సో ప్రౌడ్ ఆఫ్ దెమ్. గాడ్ బ్లెస్ ద ఫ్యామిలీ. చాలా, వి ఆర్ ఫ్రమ్ కరీంనగర్, వి కేమ్ ఆల్ ది వే హియర్. ఇట్స్ ఎ నైస్ వెడ్డింగ్, బ్లెస్ ద న్యూలీ వెడెడ్ కపుల్. చాలా బాగా జరిగిందమ్మా, బ్రహ్మాండంగా అరేంజ్మెంట్స్ చేశారు. థ్యాంక్ యూ సార్, థ్యాంక్ యూ అండి. ఇట్స్ మోర్ లైక్ ఎ టెంపుల్ దెన్ ఎ మ్యారేజ్ ఫంక్షన్. అరేంజ్మెంట్స్ ఆర్ లైక్ దట్, బట్ ఓవరాల్ ఇట్స్ గుడ్. వి ఆల్ ఎంజాయ్డ్ ఇట్. ద ఫుడ్ ఈస్ ఆల్సో గుడ్. థ్యాంక్ యూ సార్, థ్యాంక్ యూ అండి. సాంప్రదాయపరంగా చాలా బాగా చేశారు. మన సంస్కృతిని మనకు గుర్తు చేశారు. మళ్ళీ మాకు గత 40 సంవత్సరాలు నుంచి హైదరాబాద్లో ఉన్నాం, కానీ ఇంత గ్రాండ్గా చేసిన మ్యారేజ్లు ఎక్కడ చూడలేదు. చాలా గ్రాండ్గా కాకుండా చాలా ఒబీడియంట్గా, రెస్పెక్ట్ఫుల్గా ప్రతి గెస్ట్ కూడా మర్యాదపూర్వంగా ఆహ్వానిస్తూ ఎవరికి ఇబ్బంది కలుక్కోకుండా, భోజనాల దగ్గర కానివ్వండి, మామూలుగా స్టేజ్ మీద కానివ్వండి, ఎవరికి ఇబ్బంది కలుక్కోకుండా చక్కగా ఆర్గనైజ్ చేశారు. అండ్ మై హోమ్ గ్రూప్ అనేది దానికి స్పెషలైజ్డ్గా అనిపించారు మ్యారేజ్ ఇన్స్టిట్యూట్లో కూడా. అండ్ వీ ఆల్ ప్రే గాడ్ ఫర్ దెమ్ అండ్ హ్యావ్ ద గుడ్ లైఫ్ ద న్యూలీ వెడెడ్ పీపుల్ అండ్ వీఆర్ ఆల్వేస్ విత్ దెమ్. ఐఎమ్ జే రామకృష్ణరావు స్పీకింగ్. ఐఎమ్ స్టేయింగ్ నియర్ బై టు మిస్టర్ నవీన్ రావ్స్ హౌస్ అండ్ ద మ్యారేజ్ హ్యాస్ బీన్ సెలబ్రేటెడ్ వెరీ నైస్లీ. ఐ ఎంజాయిడ్ ద ఫుడ్. ఐ థ్యాంక్ ఎవ్రీబడి ఫర్ ద హాస్పిటాలిటీ దే హ్యావ్ ఎక్స్టెండెడ్. థ్యాంక్ యూ. ఇట్స్ ద గ్రేట్ గ్రాండ్ మ్యారేజ్ ఐ అటెండెడ్ టుడే. అండ్ డాక్టర్ రామేశ్వరరావు గారు ఈజ్ మై ఓల్డ్ ఫ్రెండ్. ఐఎమ్ ఫ్రమ్ సిమెంట్ ఇండస్ట్రీ అండ్ హీఈస్ ఆల్సో ఫ్రమ్ సిమెంట్. వీ నో ఈచ్ అదర్ ఫర్ ద లాస్ట్ 40 ఇయర్స్. ఐ హెవ్ అటెండెడ్ ఆల్ హిస్ మ్యారేజెస్ అండ్ దిస్ వాజ్ ఎ ఫ్యాబులస్ మ్యారేజ్, ఎక్స్ట్రా ఆర్డినరీ. నేను డాక్టర్ చిన్నారెడ్డి, ఏ ఫార్మర్ మినిస్టర్. ఐఎమ్ ఏ చైల్డ్హుడ్ ఫ్రెండ్ ఆఫ్ డాక్టర్ రామేశ్వరరావు. వారి తమ్ముని కొడుకు కూతురు పెళ్ళి ఈరోజుండే. చాలా గొప్పగా అరేంజ్మెంట్స్ ఉన్నాయి. గతంలో ఎన్నో పెళ్ళిళ్ళు అటెండ్ చేశాం, కానీ ఇంత గొప్ప అరేంజ్మెంట్స్ ఉంటే ఆధ్యాత్మికంగా తిరుపతి దేవాలయానికి పోయినట్టుగా ఉందనేటువంటి మాట నేను మనవి చేస్తూ ఉన్నాను. చాలా గొప్పగా, ఎందుకంటే రామేశ్వరరావు గారు కానీ వారి తమ్ముడు కానీ చిరంజీయర్ స్వామి గారి భక్తులు, వారు చాలా గొప్పగా ధర్మ ప్రచారం చేస్తూ వారి యొక్క వ్యాపారాన్ని కూడా చాలా న్యాయబద్ధంగా చేస్తూ ఉన్నారు. వాళ్ళ మ్యారేజ్ అటెండ్ చేయడం చాలా సంతోషంగా ఉంది నాకు. జగపతిరావు గారు మంచి మిత్రులు, వారి ఆహ్వానం మేరకు వారి కూతురుడి వివాహ మహోత్సవానికి వారిని ఆశీర్వదించడానికి వచ్చాను. ఒక సంతోషకరమైన సందర్భం. ఈ సందర్భంలో దేవుడు కొత్త దంపతులకు కావాల్సిన ఆయుర ఆరోగ్యాలు అష్టైశ్వర్యాల్లో ప్రసాదించాలని మనస్పూర్వకంగా కోరుకుంటున్నాను. జగపతిరావు గారికి మరోసారి శుభాకాంక్షలు. आध्यात्मिक और नैतिकता से शादी हुआ. अब वधु वरों को मेरा हार्दिक शुभकामना. अम्मा बेंगलूर चुत मैं इंटर चाल दी
దగ్గర ఉండేది మాకు. మేము వాళ్ళకి వాళ్ళ ఇంటికి వచ్చే వెళ్ళేవాళ్ళం, వాళ్ళు మా ఇంటికి వచ్చేవాళ్ళు. అలాగే జగపతి సార్ కూడా ఆల్మోస్ట్ ఒక 20 ఇయర్స్ నుండి మాకు చాలా పరిచయం. మా ఇంటికి వచ్చేవాళ్ళు, బోన్ చేసేవాళ్ళు, అక్కడ రెస్ట్ తీసుకునేవాళ్ళు. లైక్ దట్ వీఆర్ ఈజ్ వన్ వండర్ఫుల్ మ్యారేజ్ వీఆర్ అటెండెడ్. అంటే వీళ్ళ పిల్లలు ఇలాగే ఉంటాయి, ఇట్స్ గుడ్. వీఆర్ ప్లెజర్ టు అటెండ్ అని లైక్ దట్. ఎస్ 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 ఇంత ఘనంగా జరుగుతున్నాయి. ఆల్మోస్ట్ ఈ మయం పిల్లలంతా ఘనంగానే ఉంటాయి. దాంతోపాటు ఈ బ్యాక్గ్రౌండ్ ఉంటాయి కదా, అవన్నీ లాస్ట్ టైం రంజిత్ పెండ్ల అప్పుడు ఒక కిరీటం చేసేవాళ్ళు, వెంకటేశ్వరుడు కిరీటం కింద రిసెప్షన్ చేసేటటువంటి. ఇప్పుడు ఇది చాలా ఘనంగా ఉంది వరకు అన్ని మంటపాలు. ఎస్ ఎస్ ఆల్మోస్ట్ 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 అండి. రెస్టారెంట్ ఇట్ వాజ్ రియలీ నైస్. ద బెస్ట్ పార్ట్ వాజ్ ది డివోషనల్ సాంగ్స్ విచ్ కెప్ట్ అస్ యు నో ఇన్ పాజిటివ్ వైబ్స్. సో ఐ విష్ బోత్ ద బ్రైడ్ అండ్ ద బ్రైడ్ గ్రూమ్ ఏ వెరీ బెస్ట్ ఆఫ్ లక్ అండ్ ఇట్ వాజ్ ఎ వెరీ గ్రాండ్ వెడ్డింగ్ ఐ షుడ్ సే. ఓకే, విషింగ్ ది న్యూలీ వెడ్ కపుల్ అ వెరీ హ్యాపీ వెడ్డింగ్, మ్యారీడ్ లైఫ్. విష్ యూ హ్యాపీ మ్యారీడ్ అండ్ సేఫ్ లైఫ్. ఐ విష్ ద కపుల్ హ్యాపీ మ్యారీడ్ లైఫ్. మే గాడ్ బ్లెస్ దెమ్ విత్ ఆల్ ప్రాస్పెరిటీ అండ్ ప్లెజెంట్ లైఫ్. థ్యాంక్ యూ. They have done very great, great way. Arrangements are good. Thank you. Oh, yeah, this is the first time for me to participate on an Indian wedding. It's a very impressive, gorgeous, colorful. Food is outstanding. So I'm very happy to see that and to feel that first time. It sounds great. But you have a really nice experience in the Indian wedding, right? Yeah, it is a very nice experience, yeah. Sounds great, really. Thank you for... You're welcome. Thank you. Thank you. నవీన్ రావు గారు కానీ జగపతిరావు గారు నాకు బాగా సన్నిహితం. మహిమ వాళ్ళు చాలా గ్రాండ్గా, చాలా సింపుల్ అండ్ స్వీట్గా, చాలా గ్రాండ్ లుక్లో అరేంజ్ చేశారు సార్. ఆఫ్ కోర్స్ వాళ్ళ సాయి కావచ్చు, సాయి కన్నా మించి కూడా చేశారు, చాలా బాగుంది. అన్నిటికన్నా ముఖ్యంగా జిఆర్ స్వామితో పాటు మా ముఖ్యమంత్రి కేసీఆర్ గారు, మహారాష్ట్ర గవర్నర్ విద్యాసాగర్రావు గారు, చాలామంది బీబీఏపీస్ వచ్చారు, చాలా ప్రముఖులు, హైకోర్టు జడ్జెస్, ఆయన హైకోర్టు జడ్జి కాబట్టి హైకోర్టు జడ్జెస్, చీఫ్ జస్టిస్, సుప్రీంకోర్టు జడ్జెస్ కూడా వచ్చారు. అన్నిటికన్నా ఆతిథ్యం బాగుంది, లోపల ఫుడ్ కానీ అది అరేంజ్మెంట్స్ చాలా బాగుంది. ఎవరైనా చేస్తారు కానీ వాళ్ళకు థ్యాంక్స్ చెప్పక తప్పదు. ఈ సందర్భంగా ఆ కపుల్స్ను అభినందిస్తున్నాం, చాలా బాగున్నారు, మీలాగా బాగున్నారు చాలా. ఈ సందర్భంగా గ్రీట్ చేస్తూ శుభాకాంక్ష తెలియజేస్తున్నాను. నేను రాజేశ్వర్ గౌడ్, మాజీ మంత్రి, ప్రజెంట్ ఫైనాన్స్ కమిషన్ చైర్మన్.